講啥物？無生子，你去 order 一個雞2 kilo 的來食。毋是啦，我愛食彼个 checkerboard 啦，彼个有巴啷巴啷的，啊，彼个雞逐擺 Raya 才有爾，了 actually 我愛去揣啥啊是一个 bar 按款爾的，了揣規个檳城 Google 都無，了去揣人無人賣，了結果無去 order 彼一粒，伊干焦這間有做爾，閣做甲成個 L 按呢款。 Okay, last show. Picky eaters. Okay, boy. Boy. Why? Why do you have to crowd? Hmm? Don't step on my computer. No. 你你講你會曉講福建話，伊會明哦，伊伊伊伊伊會聽哦。你知？有 try 過啊？但轉都係豆哦。呀！我叫我妹。我發覺到 WiFi 到底唔知你做聲一個豆出來。我到底看到，我講哇，唔知做咩健身啊？我講一頂子吼健身的時候，我袂記共人講一個健身啊，欸，真正有效的這個健身。你洗你的身軀吼，生彼个線啊，生線哈，生線吼，了佮是彼個雞肉，你知無？雞肉，彼个雞眼啊。也金銀紙去抹伊啊，丟掉。彼个毋是金紙，彼个人出山，毋是金紙，人出山，出山嘛掂彼个就是掂塗跤。嚇，掂啊！你叫開錢，啊你過錢溪嘛，過錢溪嘛，啊愛用彼個過錢溪，你撬吼，然後袂啊，無你你你你也彼金金的塗塗伊，塗塗了吼，無金金的，伊是一個白色的紙的，嘛儂。啊！你頂後尾無甘，你直直行了吼，我人也金後尾。我我頂擺細漢，我的手，袂使看伊，袂使看伊的，我的跤手誠濟個，袂使看伊。我有影抹了無去咯。係你啷雞肉啊？雞肉了加鉎，了最近我抹鉎咯，有影好去哦，我的鉎。嘿，等陣。哎呀呀，各位聽眾歡迎人，閣再倒轉來變咧福建的節目，看我食雞糜。這禮拜咧，我特別嘉賓就轉來欲共阮講，嗯，啥物啊？啥物話題啊？咱講。經濟，經濟，經濟。嗯，我是第一無經濟的人哦。較好食。唔係講過，等陣講者講者，你就講者。但係講你都出來了。OK，我給愛介紹人先咪。係。我冇估的，我唔講，我只食。今暝咱有南西。誒。南西南西，南西 merajuk。 Sorry 哦，淡薄多一下，我毋知無啦啦無無無介紹我嘛。嚇，hello。哦，咱有奧祖比。 Hello，大家好。咱有夏涵。 Hi，大家好。布拉贊基。大家好。 Rumah Panjang。我看。咩？我頭睇到只經腳。嗯，了，咱閣有阿 John。了，我看到叫我嚇。 Rumah Panjang。 Hello。叫了叫了，伊無睬我。無睬我。我聽著我聽著嚕嚕嚕。 OK，我經食炒粿條賣放豆芽，死豆芽走去倒啦。嗯，豆芽啲靚，我我經食炒粿條賣下哈。我經食炒粿條啊，嗯，愛濟濟卵哦，我毋是買啥物哦。我無愛放豆芽。唔對，我放卵放豆芽濟濟。這是假料。南西毋是毋是經食，是氹食。我食無食，我袂使有 cucumber，彼個胃瓜，我歹食胃瓜，我食無食。本啲本啲本。伊本食出來的，我叫伊。你別項別項食 OK 啦。啊，垃圾本賣，垃圾本賣。我伫袂啦，我紅豆酸莫紅豆。幾條湯莫幾條。哦，無啦有啦，哦，那是紅豆酸。豆酸莫酸嘅。無是，因為紅豆糊糊，我無物 suka 食，因為紅豆湯我攏無 suka 食。哎，刷刷數。欸，刷刷的數。蘑菇 HiFi HiFi，因為我本食食豆的物件。即係彼個包包彼個 roti 啊，係彼個麵豆沙。哦豆哦豆沙。我是無喜歡食豆的物件。 roti 我無 suka，我食熱的軟軟的包啊。嗯。 Mashed potato 咧，mashed potato。我無物 suka 食。伊 suka mashed potato。 mashed potato 無食，mashed potato 伊軟軟的軟軟糊糊，彼個哈伊袂沙沙，哈伊無沙沙。我有時我買叻沙吼，好笑。你知我講咩？我講叻沙一包，我毋愛叻沙粉。有啊有啊，哈。你看著我咯，就我不要賣啊，按怎賣？我不要賣。哦，無喎，無喎，南西一次頭共我講，一次頭共我講啥物啊？無啊，無通減價啊，莫調，我要招賣你4塊半啊，哈。伊無我講是講我袂曉按怎賣個，我講我垃圾湯莫粉，著命。哈，啦，莫調，莫粉莫調，哈，敢若菜爾。哈，太過濟濟。哈。好食呢，莫莫粉 actually。是咯，就是愛是啦，因為伊袂飽嘛。係薄餅煎。啊，薄餅煎對。煎落去可以軟軟嘅食哇！這我無 suka 食吼，果子做的物件，我果子夾來炒物件，我無 suka 食本呢。果子炒炒 online，我無食。哦。當啊，夾果子來炒咧，apple pie 我無食本呢。哦，無 online 我袂食，online 我南西你 try，我共你講南西，你也粉腸佮肚肚去炒 online 好食。我知啊，我知，我就是買啊，我無 suka。等陣我欲聽哦，準備講啥物件？無我講 online 我袂食，食了等下喙整。哦，伊個 enzyme。哈，因為我只會味著伊味爾，我看著伊爾，看著伊爾，遠遠看著伊爾，我的舌仔已經 start 咬呆啊。我記唔知佢幾錢。一一空一空哦，一點一點的時候。喲，點點嘛？啊？從來啊，咪點鹽食啦，袂咬呆的啦。無啦，伊看整的啦，有咧上較彼個沙拉瓦整吼，無咬呆的啦，彼個水晶啊，水晶旺來啊。毋啦格來啊。哦，毋啦格來。無管啊，啥物死人旺來，我食落去本是蓋本的。 enzyme，你加籽啊？你是講加籽是啥物？伊加籽啊了，喙喙淡薄白白整整的那款啊，我食落去，我所以幾若兜我煞無食。白白人，逐兜看著伊爾吼，就會看著伊爾，啊袂味著伊，害我就規規規个舌仔先咬呆先啊。點鹽醬無了嗎？係啦，點鹽汁就無了的。無啊，我是連看著伊猶袂食爾，看著伊爾，我就已經 start 咬呆啊。欸，我食是看著伊一點一點啊。無啦，實在看，毋知我看著伊味著伊味爾，我閣較慘味著伊味，我攏會咬呆。一點一點是旺來目睭。嗯，因為我就見你日就得佢哋來咧，食掛盤一點一點的啊。你一點好，欸，一點的位地都會搜出來啊，伊。你個是驚，糖都我我唔攏攏他們無 suka 食青豆。青豆啊？青豆是彼個荷蘭豆啊？毋是毋是，一粒一粒的青豆。罐頭的哈，啲罐頭內面的青哦，罐頭的罐頭的無咩好食誒，sweet pea 啊，peas 啊，peas 咁，啊，罐頭的無好食，你愛買買 frozen 的較好食。 frozen 我本無 suka，總之是豆我就無 suka 了。哎喲，我無 suka 咯，伊人舉來炒飯，我講你舉炒飯，我本是經出來。伊人經食個了。我那無食 tomato。我 tomato 反正煮。哎呀，tomato 青，我無食。好食啊，做無食啊。我甲你大伯咧，我食食面過骨，皮膚過媠。我記你伊中午講彼個伊個膏成個 gel 啊，可能啊，你煮嘢個個個你食落去啊，個人哋我第唔是但 carrot 的，因為 carrot 也歹食的咯，臭臭的啊。我 carrot 好食哦，我喜歡食 carrot。哎呦，我第一次食 carrot。我喜歡食青的爾，我喜歡食青的爾。啊，青的 carrot 啦，煮啊我無喜歡，我是食青的。你講煮的芋頭油蝦啊，油我揀去走我掂下角啊，哦哦，魚你個死啊！啊，salad OK 啦，salad OK。我講咩啊？我我我我啥物 A B C 湯啊？因為下 carrot 落去的，我不是食走的無食。欸，我快甲人講啊，我袂記，我 record 歹未無 record 掉。搞笑。搞笑。特別我 continue 講我特啲白會睇伊 recording 已經。欸，你會記我，你會記頂擺人落喺你臭話的時無落。啊，我就發生。喲，佢係未㗎，咁樣。咩？有影我無落。發生咯。我去發生，所以落地一刀一本來伊微博咁樣嘈甲亂啊。隻錯啊，錯一隻字係錯啊。還是還是錯的個較好。隻字係錯啊。啊。OK OK OK，我再打落呀，嘿。 OK。嚟我講，我我。你有人說家只。無，閣有一個經濟的人，閣另外一句話個，你人知係咪按怎講哦？毋知。翹驚人不人喙。嗯？啊？嗯。翹驚人不人喙。然後就美國一句個。翹驚人不人喙。啥物來？啥物來？不人知不人。翹驚人嘛無類人啦，但比伊的喙是有類人的喙。哦，不人不的人，有人喙。啊，不人的喙。啊，我厝有一間啊，當伊徛佇邊仔一間啊。有影是翹驚人不人喙，無食甘毛虎，食紅屎。哇！你食龍蛋呢，都知道。哈，食龍蛋呢，哈。食龍蛋，虎無食的哈。我本無物食糊的人來，嗰陣我是我食糊是我家己佇厝煮爾，嗰陣我靠我無物敢食的，毋過加食就臭臭嘛。嗯。啊，我家己佇厝對糊啊對厝。這毛毛菇免人啦，免講人啦，毛毛菇一隻不是歪喙雞來的。啊，閣一個歪喙雞，是哪個？哈？無啦，歪喙雞。毛毛菇係咪本食啦？毛毛菇無經濟愛，舊人講毛菇無經濟愛。經濟啦，經濟啦，嘛歪喙雞。無經濟愛，伊無經濟愛，伊無經濟愛。伊係咪本食的？所以有另外一個名叫 MBSP。啊喏？做咩事咧？嗯？係咪冇瘦啦？你捌看過吼？食無肥吼，食了40幾隻龍蝦哦。哇！哦，拍手。啊！你知啊？四隻。唔是龍，唔是龍蝦啦。四隻龍蝦啦。阿波羅尼啦。啊，阿波羅本40幾隻，一人食了。哇！都未知。總之，咱家己去食無肥吼是無蝕本的，一人食10人。來，我嘛嘛都看面賣哈。啊。無，一人食龍蝦70隻。閣有蛤蟆，閣有蛤蟆，你四個位的，四個位的，四個位的。唔使一對來，一擺咱坐，咱坐去就個嘟了，OK？啊，係哦，我知啦，我知啦。啊，你是啥物啥物做個嘟啥物？沙沙嘟迄做個嘟啦，做個嘟，等下加無菇爾，就予毛毛菇食倒去啊。我冇見到刀刀啦。做個嘟有 lobster 咩？細細隻的。細細隻的。 Weekend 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 呀。欸，做個嘟的 bread and butter pudding 我第一次食的。佇意大利的 section 那邊㗎，是毋是？伊的 dessert 彼邊的。這邊㗎。啊。哦，jelly jelly 啊，你看你軟軟的。無伊是落地做的布丁啊，custard custard 的。 custard 呢？啊。哦，係 bread pudding 啊。啊，bread pudding 啊！哎呦，第一好食的做過拄咧。會當往這邊甲做 gathering 哦。這是 hotel 是啊啊是 restaurant 嚟。 Restaurant。伊是食有 gathering 啊。啊，我嗱做 gathering 彼邊個 VIP room 嘅。哦，好好。我都無去著過，我都無去著過。啊，我準備 next time 對是對啊。你佇時咪對，啊講好時先。我就2016嘅對啊。 2016啊，咱 OK 啦，2016甲講啦。嗯嗯。你係會記得我哈？我報。他哋2016一個月冇回到。蝦物件？報告嘅啊，我 before 我對時就成報告咧嘛。啊，OK OK，無啦，有時是不毋是分段是 busy 過頭無看著。無閒啊！啊啦，是啦，你隻阿 John 對來是無報告，人嘛結結無聽著。我毋知報甲去佗落，把海們知佗落啊。啊啦。哦，應該是彼陣的時無無閒本啊。阿達斯。搬厝阿達斯你自崩啊！我我人兩個我 WhatsApp 被 chat room 嗬，會會會會講的，到時無 excuse 啊。嗯嗯嗯。伊袂啊，當來當去，有一陣的時較無，伊無無呢參呢濟，嗯，啊，真無聽著。阿達是輸啊。 High five, John。阿達啥物？阿達是有冇蹦蹦啦？來，OK，就去講經濟，嗯，經濟。我食少物件無較食的，但但媽媽無聽著我聲，就是我就食點物件數。嗯，我食少物件無食本的，我無食蚶，佮無食粿，出嚟物件食個了。我未食蚶，尤其是彼個彼個彼個成講糖啊，混的蚶啊，彼糖色灰灰啊，彼個我我我夾無記哩。我蝦米蚶，蝦米四樣蚶無食著。欸，你的你彼個有一種的蚶呢，我食，就是彼個啊，番仔煮個甜甜淡淡的啊。我知啊。是了嘛哎呀。那是了嘛？啥物意思？番仔食番仔飯是是煮甲成個rendang 來看呢，特別是伊是甜甜，然後軟軟軟哦哦。啊啦，nasi padang 的啦。我淨係看著蚶啊，敢若比看過鬼佮記哩。做咩事咧？做咩事？你頂到蝦著係蚶蝦著？無無蝦著啦，看著本記哩會走。做咩事？你落來毋知？無意思啦，伊看得更毋知伊味是我捌教佢，教落去我笑。啊對，教佢笑去，對對對，你食咖，有時食著咖喱麵，啊不是啊咖喱麵時啊，爆著意思啊，伊怎麼炒啥炒炒咧好味味的？蚶啊，叫你欲死的！炒炒比鬼較記哩的。你感覺食一，你感覺食一碗的蚶咧，還是感覺看著鬼？我哎呀，我感覺看著鬼，我諗著鬼就係諗著鬼。小人哦，小康哥，小康哥，你感覺食十地蚶咧，還是感覺看著鬼？感覺看著鬼。感覺食一地蚶咧，還是感覺看著鬼？感覺看著鬼。我今晚就4點鐘看著鬼，毋係食蚶。我是感覺看著鬼，我愛食 salmon 煮了的 salmon。嗯。啊？蚶仔煎，我食蚶我就走夾一絲。夾一絲。夾一夾絲。 OK。走夾絲就做鬼。嗯。啊，南西你講無是較食 salmon 啊？煮了的 salmon。煮了你食啊？你 salmon 我垃圾真正臭臭，我袂。我鼻對鼻爽，我袂。哦，伊袂曉煮，該炒醋呢，曉煮好食的感覺，南西。好食的南西，一個你你去你去伊嘟伊嘟伊伊嘟彼邊有通食，伊的 boots salmon。啥物是伊嘟？啥物是嘟伊？啥物是嘟嘟羹？嘟羹啊？嘟羹。哦。冰格啊！買老不是。臭味啦，我袂啊，我人就是無共臭味淡薄，阮是臭咧，因為魚愛有彼種味素較好食的嘛。無味素嘛，那是啥物了？就是彼個味我無 suka。伊伊嘟咧下，把它特別講嘟羹。嘟羹，嘟羹較用伊嘟較艱苦一。啊，彼個嘟羹吼，你你9點半之前哦，你去啦，早起啦。伊有 free 咖啡的喎。啊，你伊炒麵條拄仔什麼死鬼？哎喲，你電視節都去的啦，哦，家是我私店去的吼啦。伊咖喱包好食，伊咖喱包，伊咖喱包好食。加伊丹麥的位啊吼，你買水的類啊，有有新加坡，新加坡無的哈。你真亂真亂。真亂真亂，我一人一人。我欲講丹麥的伊拄，無無無，我欲講丹麥的拄拄機啊！我頂一日去去了吼，伊買你嘛買鐳哦，買鐳啊，啊，伊予你一个甌爾，你去共甌啊一個甌爾，了你去 refill whatever，你愛啉啉就濟兜，啉到你甌，啉到你死都愛變空肚，死無人管。就是伊9點半之前就是 free 咗就無予一規日甌啦。規日規日，規日無 free，毋是 free flow。伊 pay 的嘛，伊 pay 是 free flow 毋是啊？人 pay 的毋是 free flow 嗎？我 pay for free，我無我是九點半之前是 free for free flow 本。啊，炒麵一盤1箍爾。我攏食炒麵彼邊，我攏這邊。伊有炒麵的，伊早起有炒麵的。欸，但係你講丹麥麵，但係是講丹麥啥物就講。 beef。無啦，丹麥是伊講予鐳啊，予一兜爾嘛，伊的水，了你去去共甌啊，你愛啉啉死鬼，啉到你膨肚死都愛變無人插。就是你食正輸的人，就是按呢看咱伊拄本多。啊。點解我我昨暝咪佇講爾，頂次我講啊，你 Carl's Junior 到佇檳城的時開咧 refill auto 無咧啊 unlimited refill 的咧的時嚇，我看著人舉水罐去的。哇！了。了啊！伊閣毋是舉水罐去綴啦，伊是舉水綴來去桌頂會開水罐倒落去。你舉一罐水係到佇桌頂的，你去 refill 啦嚇，refill 你水，你紙的罐咧嚇，到底你桌頂的時開你水罐倒的水。呀，shallow。放放你啊，放你啊！放殺咯，就是咯，放殺咯。欸，過來來，到底去講咱話題啊，無食。有食黃酸。啊，我自家食。哦，我的小弟第一步是食黃水。啥物是伊人講，伊人講有臭菇的味素。啥物是黃酸啊？Coriander。哦，coriander。哦，你係基本的嗬？哈，基本的對哈。我驚食愛哈，我驚食愛哈。就是。我是細漢食了。細漢就要食啊！細漢食，細漢就別伊食嘛，佮無女會曉食，較乖本食。哇！搞搞搞！我擺個芫荽來滾湯咯，滾水了啉。我逐逐自個咧。人講會洗人的腎啊，會毒素吼，咱袂特別出來啊，伊共伊清出來吼。特別我我你結你就是啲毒素了的嗎？毋知伊是啥，毋知啊，伊是講清彼个毒素，我毋知啥物毒素啊，特別啉啊誠好風使。伊成日你買可一包一包，你共去滾，下去水位，蛇水滾伊15分鐘哈，你滾伊15分鐘啊，你倒來啉，伊只伊有淡薄像個番薯還是啥物味的。哦。哈，番薯。等陣等陣，我俾啊，我俾面靠嘛，反正在今年叫做咩？我講話。哈？我講話今年叫做咩？我知我知我知。柚子啊？對對，柚子對。柚子。好啊，好好睇好睇。真個有人無食榴蓮的哦？咱真個有人無食，有人無食榴蓮的哦，真個。我食我食，攏總。你倒就食啦。我食。他們無食。無食，我本食。我無講真正是個我，啊我無講真正暑假。我有食，我是去食特別食，我係著食的，我無關係。著食是啥物？我有食榴蓮哈，特別我無喜歡食咧榴蓮粿，這個烏烏烏烏一塊塊。啊，我本是我本是無喜歡食榴蓮。食我喜歡食榴蓮粿。羅多啊！羅多。無啦，羅多得榴蓮粿都無。榴蓮粿來，榴蓮粿是一條是一條的。洗一條啦，你切。啊！伊個洗你看烏烏的，當巧克力食的。不帶，不帶，我是感覺你會感覺成個黏了喙樣個齒放啲，樣上地樣樣白一條一條的嘛，一條一條，你食使的嘛。好啦好啦好啦，對對。你有白布袋咧，係咪無食白布袋？係咪？白布袋。豆豆啊，豆豆。豆把較正，來我有食，我有食。嘛，蘭正嘛。無啦，專機嘛。哎呦，炒豆。係啊。拍三擺。 Actually actually 我是無食的。啊，你無食？Actually 係你好，無食白布袋，actually 唔是講真正水。我唔知，我唔知我舊你講過臭豆嘅。係咩物件？為什麼？即係我唔知有講過，我古早我當陣讀冊時，哇！我當陣讀冊，我前前幾年誠久啊。我班啊，有一口是 Middle East 人來的啊。啊。知我食你交放屁的嘛？了。我放你啦，食袂動啊！啊。我我起碼我等佢放到袂糊知無？啊。我朋友味著知無？沒有啊。我還叫朋友啊，伊伊伊念念伊去共別人講，哎，啥物事？我爸爸我拄好有兩口是泰國的啊。啊。你知影泰國啊，食這個按呢款 green 的物件的嘛，青的物件嘛，臭豆人定定會曉食的。啊啊。我伊人去考講，哎，咱會記，伊袂記彼个名的，我共伊是有食過，我只叫 Middle East 的一個朋友，啊。來共了我講。你臭豆的味啊？伊味著咧味，伊講袂出，你想袂出是蝦米鬼的。啊！我毋敢行去共伊講就喲，若是我共伊講是我放了啦，對。你我毋知你講乜喎？阿冇話叫做咩臭豆，我不帶叫咩？不帶哦。 Stink bean，stink bean。伊講伊講伊講伊是打彼個，講伊是出來。我無共伊講，我毋敢共伊講對。你毋敢共伊講是你配來？對啦，共伊講。欸，食講閣無起來，食講起來就講就知啊，就知阿毛阿毛名名物。伊講伊對條厝，伊趕條起來。啊，伊趕著起來下，你記得慢慢行，慢慢倒啊。伊厝狗閣真濟。我拄過一個 friend 哈，伊伊有影是經食甲無人有，伊食雞飯伊就愛拆雞皮，了閣袂要緊，伊的雞腿閣愛去抐滾水一下才來食的。哎呀，伊種人有影是。伊食肥啊！伊毋是經食，伊講是白等了了啦。你看食甲誠久哇，該宜蘭呀！有咧吼，是義理義理蝦米做？伊拉伊伊伊伊叫叫一後滾水，你伊雞腿浸落去，抑閣油油咧，閣揚起來。哇！共你講，該白白坐，哈，該白白坐了食，你有影是吞袂落去雞腿，你家己雞腿放掉莫食。就你哦，這種是白等，你下。毋知喎，伊伊就是白等，伊講伊無食雞皮。啊。咁物件較油，咱是混去湯內面了，我混去湯來食啊。有咧想油過頭的啦。我就想油過頭，一規個還是去吹了。咧我第一件就是講，伊欲食豆芽，伊伊欲食豆芽，講講喎，了人煮人的炒粿條嘛有豆芽啊嘛。啊，你們捌咧啊？一條一條揀出來，佮來食彼个炒粿條。是啊，我 sorry。是我我我我本是咖喱麵啊！哎喲，我看著彼个豆芽，我是真見的哦。你會使共人講賣哦，before 你你無伊袂記，無伊袂記。哈，伊袂記南西無法咧，因豆芽食臭青無食，所以你來揀出來，伊 spoil 甲了，彼个。伊飯子，伊飯子了，伊會袂記咧貴了，你共講買就無平無效咯。沙河飯都煮炒下你豆芽啊，好食起紅的，你食佢咧想食食菜啊，款呢。係豆芽哇！伊佢咧想個食菜到欲嫌伊爾，佢咧佢有咧佢係茄咧佢係高炒，又講欲嫌伊，毋知會曉炒袂曉炒的，好煩啊！特別你食麵粉麵個了，特就是有豆芽了啦。你食福建麵有豆芽，食咖喱麵有豆芽，食鹹食啥物啊？啊，食食炒粿條，敢若有豆芽咯就。就遮講，炒粿條的豆芽南西我 replace instead of 豆芽，我加放一隻韭菜。啊，你有共伊講袂要緊。有的人無食韭菜的啊，我一個朋友無食韭菜，揀一條條出來的。你死人幾幾隻揀出來予我的？好啊，揀韭菜較好啊。我個食，我我是揀韭菜來食。喺度死 battery low 有事。 battery low，咁樣查，咁樣查。王光王光，我坐了坐了外口而家啫。王光來啊，王光，王光對，冇麥喎，冇。係係係，大家好，睇我鬥埋先。網光本無好食的網光，水就了。冇啦，網光做到只愛切多多地啊，切落只。棒棒叉，棒棒叉。網光乜都有知嘅，網光是水啦。是啦，網光乜有水啦，水水啦，只係水。哦，我想講知嘅了，我講乜啊，網光切一地一地係落只啦，係托豆到樓頂下落馬，divine 啊，咁你講。網羅只我本不是買網光嘅，買胃瓜買網光知道我定買網。我哋羅只是唔是即係個叫烘？我羅只是干那 online 加水爾爾，你好似攞行數了。油炸怪，油糊。買本油炸怪我本買，油糊我本買。我食羅只，我羅只醬的。啊對啦，羅只無羅只醬，咩你奇怪？我一食羅只醬的哦。before 伊伊人老闆我就食伊的果子哦。你我大無自家食麵咯，甘榜糊哦，煮阿三。咖喱糊我本無愛食的做。你咖喱咖喱糊第一好食。湯的我本無愛食的，我食驚，總之是糊的物件，我無物敢食的，我驚臭臭。我無自家食糊啊，有食著彼個湖南的，我食極鹹的，我食欲吼出來，反正。苦的。你食糊啊？啊，咱食著伊湖南啊，咱食個欲吼。啊，成日吼出來啊你。你你真係欲吼，食你食著食甲毋知欲噴出來幾个好咧，還是欲慢慢一塊一塊揀出來。你食你食煩惱啫，你噴出來敢若你有艱苦揀，你把喙內面閣驚講吞著哦，我誠煩惱的。因為我袂食羊肉的喎，我食著羊肉吼，臭彼種味吼，我用滾水吞本吞袂著咧，我家己 automatic 嘔個了出來的。我有陣時食，有時我食錯咗，我佇瑞士人啊，食著啥物哦，食著羊的 cheese 啊。哦，個 cheese，好了好了。對，個 cheese 好食特別死。我袂，我就是袂，我咬落去啊吼，哇！我知我死哦，咬錯了，咬這個是羊 cheese 按怎好？我喙水啊，你知哦，袂就是我硬硬用嘴搶落去啊，搶袂著啊，都是出來個了啊。你嘛用個了啊？南西我夾地過去好咯。欸，你我拗佇水內面哦，一頭我牛肉，我食牛肉，我食牛肉，我蝦米肉，我狗肉蝦米阮食啊。我我蝦米肉阮食的，我無生無生的肉，甲了我無食。我會食椰味的人是羊肉，我的身體共我講，你袂食。我總之咬著羊肉的吼，我就 automatic 出來的。你食你嘛袂食 New Zealand 的 lamb 麼？袂，我毋啊，我食過 style lamb 是 lamb 的細，呢彼種 lamb 的件，彼個袂細隻，lamb lamb lamb 彼種羊骨啊，細 mutton 啊，無哦 lamb lamb shank。 lamb shank 細隻的羊骨啊 lamb shank 好食啊，lamb shank 好食。我食過一刀有影，我食袂出，伊是羊肉爾，一刀爾，佇沙巴食，佇沙巴食。伊是專哦，無南南西邦沙有一間誠好食的 lamb shank。唔知，我無敢出來啊。你特別去請，這時個特別叫湯去。我就去呀，我看到有爾，我就要叫啦。就是愛有彼種導遊來了。 Hello。 Hello，導遊，你閣未睏？我毋是啊，我。早前是導遊上一個人，做咩？早前來導遊無來，導遊來早前無來。導遊這邊，導遊這邊。哦，導遊啊喏。我當今這邊馬路甲9點幾爾，我蹛 Switzerland。我聽著你講係你國際 Switzerland 哦，等我嘛緊緊張咯。阿媽咪使做。特別 Switzerland 的 cheese 有影誠好食，伊的牛的，係咯。伊的油果有影是 perfect，真正好食，真正好食，有影是，伊的 cheese 敢若誠好食。等下經食啊，你你經食蝦米咧？啊，導遊，你食導遊啊？我無蝦米啊，導遊啊，我著 import from 檳城啊，台灣朋友對伊我炸兩罐對伊予我。哦，做咩事？啊，檳城有一個 brand 啊，咧一個 rose 的，彼個 logo 的啊，啊好食哦！伊甜甜淡薄的，伊無啥。來，你寄來吹糊好了。是哦，我個買伊學豆油，因為學豆油這邊啊，揣一罐本無啊，豆油有啦，特別學豆油無。其實咱無的，豆油豆油。哈。豆油你你會你你叫朋友寄來吼，伊無你無驚伊 explode 咧，伊規 bag 啦哦呀。伊毋知包幾若円咯。哦，歹叫歹叫，會使。無叫，你你 check in 啦，你咪 hand carry 啦，check in 伊無伊無 randomly 揀著你吼嘛 OK 咯。我連我咱兩兜就開咋。你看，hand carry 我想著爆炸你講真好。你按怎就開按怎？兩兜伊開開了，伊伊包到對。我伊伊講啊，無伊，我 check 過啊，我開我的我的我的 luggage 時我看 already 開了，伊無開，伊開個包的，咱包誠硬嘛有。伊開個包咧，伊閣包到對。哦。 second time 好一日，我閣寄來。閣寄來啊？啊，伊個阿哥嘛，阿哥愛嘛。了了我我有寫啦，特別門開無，兩兜咧才會開。哦。但伊無講物係到對。哦，免是使寄啦，把他個寄啦。老勢老勢咯。 OK OK OK。上一是 red wine 來可能。我厝我樓頂個有個，actually 是欲寄予伊無啦，三那是無寄得予，伊是我家己食。我我豆油不應接嘅，我豆油我本是走去這个墾丁彼邊共買文東豆油的。哦。我本是走到去彼邊共買，正甲埔潭買，所以我逐兜換車調轉換車去到墾丁彼邊共買豆油。頂次是你閣無買，咱去食咧。我閣有剩嘛？我一買我我買五我買我買五 kilo 的，我兜過我買買大大桶幾年的。哦。食一年的，嗯。我本使，彼個會使過來送下嘅。無啦，做 facial。那豆醬是毛毛菇 supply 嘛？我的豆醬。啊，咩事咧？你彼邊好食，你講家己做的啊，毛毛菇？是啦，家己家己做的，伊人家己做的，廠那邊家己做的，家己哦，廠那邊家己做，我想你做的，你做得寄兩罐予我食。莫亂咯。死人鬼。欸，來講到這食物件，啥物件？你你講你想想想，想真真正歹食，真真真講苦瓜啦，這一人無食，彼個毋是算經食，because 伊伊怪明顯的咧，有人正莫食經食物件，是真正好笑的，你知影？我無食巧克力。啊，就是我本我本是無咪食巧克力的人來。我無 suka 彼款，你我馬來亞的巧克力曉是用 palm oil 來做的嘛？了有一款澀澀的味，的的的的物件佇你的舌仔頭頂啊，啥物一一 layer 油哦，我真驚。我講啊，伊是 film 的，一 end film 的嚇。啊，我真驚哦。哦，伊成個你食，我有一道時我頂次時我食 hot dog 啊，你 hot dog sausage 啊，我我笨蛋做做愛好我食到啲伊無食無煮，你知愛你煮過啊嘛，燙過啦，我就是當拄個夾來食，我夾伊伊的油啊，一 end 搞到我喙，喙個吉哩。啊，你看你啦，巧克力你看啦，南西巧克力咧？我無 suka 食甜的物件，特別 dark chocolate OK 咯。哦，你無 suka 食甜物件，你 Switzerland 的 chocolate 好食，Switzerland 的 dark chocolate 好食。我食來啊豆油。嗱豆夾豆油講豆油講。係我欲寄你啊，等 winter 先當見上煮啊，寄去搖伊。你寄去馬來西亞嘛是搖，不要緊。欸，winter。寄到你寄到馬來西亞本搖了的。但 winter 因為伊住佇那邊啊，伊夠冷啊，伊會當寒喎，我捌收過啊，會當寒哦。你準備免人你就寄我 winter 時。這免講上會嘅。啊，準備叫我寄予你，我我我有 business trip yearly 去 San Francisco 的。喲，好。有影 try 伊人 dark chocolate 有影好食。係咯，好食。是啊，真是。啊，是真。一塊兩塊啊，我就呵，我是驚。了了啊，閣閣下閣啥物物件？成日講你食一人食物件，了你毋食喲。哦，當，像我是為我講的是彼個苗甜文咯。你甜文咖了無食？按怎款甜文你食？無啊，我無比 suka 食甜文的。你老黃瓜咧？滾湯。我巴西有頭一種青青的味哦。頭青頭青。水水。啊，姑姑煮一擺爾的，我無變煮。我老過頭啊，苦的啊。苦的就是規个湯苦啊了會沉去啊，我第驚我無欲敢煮。啊，幾經食就是南西的，是。哦，我無食，食經食啦。南西是歪喙雞王。我無樣知的，是我是愛好食爾，所以。歪喙雞王，你毋是愛好食爾，你去一嚿經食個。我是愛個別好食，了個別經食。我就食嘛，我看了我就食。你過來看國家的食，看地方的食。啊你啊雞啊，布拉贊雞，你無是個食經食咩？係咪？你經食是？我講啊，你阿咪啦，紅菜頭啊。啊行。我無食過隻色嘅紅菜頭。色紅菜頭，紅菜頭是 carrot 啫。對。無是個隻色嘅軟嘅啦。啊那軟嘅，真正炒錯味咯，像啊伊伊只只只炒錯對啊。 Beetroot 是毋是？你講嘅是 beetroot 啊？無啦，carrot 啊。紅色哦，迄個菜頭。哦，normal 嘅紅菜頭。閣有一個係咩物件炒咖喱味嘅，白色嘅。杏仁。杏仁。杏仁。好啊，我哋攞嘅。我有食杏仁，你叫我食杏仁的料，我有食。你叫我泡咧杏仁水，我就走。哦哦，杏仁。我本拗哦，我本拗哦。對，伊的水我袂啉，我我唔敢。我有叫過啊，我就一喙就了啊。啊，但你袂咯，特別吼，彼个上帝做的，用彼个海蛤纸做的三擺，我都食。食食蛤紙我都食。你食海蛤紙我都食，你蛤紙味我都無食。欸，海蛤紙，你三擺有蛤紙味啊？有淡薄，但有淡薄，特別無彼個杏仁水的咧臭。哦，哎呀，杏仁水是杏仁，還是蛤紙我無想，我敢食杏仁水，我毋敢食蛤紙。彼是海蛤紙，毋知死人蛤紙來樣叫，總之整三擺，Oh my God！共你講，你食落去啊，掉油。海啊！拉贊。啥物嘅？拉贊。拉贊有食啊？啊，我想下面物件經食好食好食。啊，我只驚無食菜物來講啊，你就是講一句啊，經一半，經出來，一句來哈。有的人無食 broccoli。啊。有人講經豆嘅，伊規盤的物啦，條豆嘅，毋知就經出來落啊，你厲害。哦，我就是講有幾間啊，這邊有幾間咯，一條一條經出來較厲害哦。哎喲，我共我的媽經啊！你麵粉膨起咯，我咁慢慢只有佢廿一我四年來予我。無無，南西當今我 situation 我甘願跪我莫食啊旁邊啊。就是啦，我講啊，你條經。我看我看咱經嘅人，我就痛苦咯，看咱一條一條經來食，我。哦，所以直接我經好多人看，我第一教的。哦，你予我把聲都嚟經，其實又。你我把聲。你唱啊！那個依靠是切啥幾道湯，一咱切切切切，你嘛是會經。了閣啥物啊？啊，我無食月餅，無去食。甜的是啊？啊，係。月餅無食。啊，閣有一種係磨 orange 色的，彼個叫咩磨哈？orange 色，我袂記啊，你我無食。 orange 哦。哦，蘿蔔啦。毋是毋是，伊成個土，你看伊成個土，你看你特別。特別伊是 orange 色的，尖尖的，是尖尖伊伊伊伊本的伊伊，毋知啥物西洋fruit啦，總之我無食啊，我就對。我知了，西餅。哦，西餅。西餅。哦，啊是，我無食的，甘甘 hi-fi hi-fi。我無食。啥物 persimmon 曉？啊，persimmon，甘 persimmon。哦。應該是啊。我本是垃圾臭。按怎彼個是？這毋是叫切咩？啊，你甜的。欸，閣有 honey melon 咯，有食，我無食本的啦。honey melon。欸，我講袂了個，我講 persimmon 個，persimmon 是叫咩？紅記，紅記紅記對。哈，紅記對紅記，無知啊！你共你講，咬，人咬出來物件那款。你袂使按呢食啦，那 Christmas pudding 係是唔是？哈，就問講講咩？是唔是 Christmas pudding 係？Christmas pudding？我講 Christmas pudding 有咩？無啦，Christmas pudding 是 fig，fig。哈，fig fig 是 OK，fig 個會食。fig OK 啊，fig OK，fig 我本食。你紅記啊，你試下紅記袂食爾，啥人拗。紅記你買上食。啊，你買上食啫。這無食，我無管你食無食，我無管，我無管你食無食，伊定定我閣較無愛食。飲飲飲，敢若食肉肚啊？你看。食肉，敢若屎。欸，伊个 texture 哈，像個 tomato 會款的嘛。啊，像個無色的 tomato，特別真。伊伊個 texture 就是無好食，伊 texture 就是。歹食啦，嗰啲不是。我是個食了紅記，紅記我是個食是大熱邊邊的。哦，細餅。啊，你是細餅拍大了的。啊，對對。啊，我欲問網講網講，你你經食咩？我古早時漢時個會記經食，特別你大老了，你是變三八湯去。食了要食啊？啊，especially 有兩個囝啦，我阿爸我這買食飽啊，你驚你驚你買食咩？嗯嗯，就無物食，本來啥是食一物件買食，我爸伊爸就會直食啦。了了，你你記記得細漢時經食無是食咩？無咩會記啊咯，特別還是。我想予你會記。哈，我知我食咩無食？係咩？白帶，白帶。哦，但我講白帶都無食啦。嗯。我會記成日就 something else 無食咧。你記啥物啊？欸，了你會記我有無食食咩？你我家己想袂著。我無食。這個物件我毋知啊，敢若無無個是，你驚神糖啊？神糖，你個白帶加神糖搭一個已經，嗰陣梅。喲喲喲，白帶哈哈哈！無伊無驚，網講無驚神糖。我驚死嘅死人神糖，佢你死。我驚蛇。啊！欸，你係我叫我地我邊一個你叫我經嚟講啊，嚇，神神糖甲鹹經嚟講，我根本吞規碗的鹹落去。到近陣邊個個個無神糖，有神糖我就死嘅。我第一次我第一次杜蘭就是打哦，就比我驚兩隻好咯。自敗變啊嘛，你看好咯。啊！救命啊！救！我感覺做佢我，欸，等陣啊，網講網講，我結果你行啊，咱大嫂博士的是啊，你記我坐著啊，聽會看戲啊吼，你坐到邊啊？你伊房間伊博士毋是佇佇灶跤，迄個 dining room 的位咯。啊！然後我佇佇頭前伊某是有看咧戲的嘛，電視機看戲，佇佇頭前時，我坐頭面等嘛。你坐到邊位？我坐我電視機你坐到大門，然後我立著啊吼，一物件我想我是手拎，然後我咪舉手掃咯。反正我手一背起來時，我看到佇佇我手板的伊唔通的尾按呢咻咻咻咻。耶！了啊！我講聽，我去記你啊！我直直直呼伊啊，網光坐到我邊啊，直直呼伊，直直呼伊。好個就無學車。我記得我細漢時立死過啊，這神堂這，因為我看到神堂，我不跳跳跳嘛，走我立落去哦，了我掃。你無驚啦？我驚，我驚水，我驚，了後我我不跳跳跳嘛，手被立落去，我掃。你我你較驚糖還是較驚蜘蛛？蜘蛛。無問題是問題是吼，我咧神堂我落著啊吼，我我無袂法，我的跤跳跳跳去洗我的跤咯吼，了尾舉畚斗來畚，慢慢來知我過吼，後尾我我直洗跤一半我過安怎啦？咦，我落著神堂，我實頭拖後伊啊，你你落著神堂啊，你個叫佢跳啦，叫佢跳。我我其實我無甲講，其實我無甲講是我落的。 John，我我特特擺看到神堂較濟，伊是佇梅梅兜位的喎。梅兜啥物啊？倒落梅兜。梅的夾哦，梅的夾梅咯，毋過硬死啊！一陣 skeleton 都彼邊。哇！欸，莫講啊，彼個予紅遐咬著，啥若春殼。耶耶耶！我捌看過本，我捌看過本，紅遐咬。欸，光伊規隻起來是啊？哈哈，對對，我捌看過。啊！我欲問，我欲問羅班長，羅班長，你感覺啊？你感覺欲驗掉？你感覺欲驗掉？手位，神糖到你手位。啥物啊？你予你驚啊！你感覺驗一隻神糖到你手，還是一隻蜘蛛到你手？驚。這是真買真的買哦。我驚我驚。我攞嚟手斬掉。我驚我浸下手，我我手浸去。啊，那伊斬掉，伊攞嚟手送邊去。你睇你咪幾 rumah 班。好啊，我驚嗬，我驚我驚驚善堂的會。 Rumah panjang 有一個辦法，rumah panjang 你加芝士。我加芝，我攞嚟手都加芝士。加芝加芝袂去啊！我咪你你無時間真係嚇？你無時間食咩名啊？但係你講你經食。我無喜歡食 tomato，特別我第一無喜歡食，這是有故事的。我第一無喜歡食，就是咧食菜的叉燒。啊，做咩事咧？唔知你我較啥物？哦，菜的叉燒。我甲你講啊，這是一個真予我的小小的心靈脆去的，你知無？因為我古早我看彼个周星馳的食神啊，伊內面嘛是有叉燒飯的咯，伊嘛是有一碗飯啊，面頂有兩條菜啊，一粒卵啊叉燒的咯，是毋是誠好食的？了我媽就講啦，嗯，我煮予你食，我誠歡喜啊！就了有時當我看到食神，我就是共看，我看看看吼，我媽講，你來食叉燒飯、叉燒飯，我較歡喜衝落去，就，我來走就坐落去啦吼，我食伊的彼个叉燒落去哦，我目油一道道整款。啊，這講來了。耶，這講來了。 Hello hello，我知道，目屎目屎流出來，我坐到頂位，我坐到後邊位。彼個叉燒飯叫，彼個叉燒飯叫暗麵燒雲叉燒飯。我有食較好，我有食較好，特別是食到彼個假的叉燒。哦，這個假的叉燒。你伊的味吼，你知講食菜叉燒，你感覺你感覺都去食紅英啊，反正就我毋知啥物味啊。你用食落去啊，我覺得。伊說是用豆機做，是用啥物事樣做的？毋是，伊有食菜的味，伊有彼个上較上較筋的哈。了我食落去啊，我當我肉閣白閣誠媠，我閣看伊的色了無啥，那細漢較早時是8歲啊無？啊，6歲啊，那款爾，你知無？我小小的心靈脆去啊，所以到尾我無食。真啊！我會被吼出來啊！那一道我嘛煮正叉燒飯，我無食啊。因為我問你今晚食，你今晚食一碗的彼個假叉燒。我買我今晚食幾碗幾包食個了，我無記。掉幾包碎咯，食個了無叫我買幾多一隻，幾多時我無買。我買個了買，我買幾多，我買有關係有幾多物件。阿關就，嗱我講到芹菜哦。有啊，頭先講芹菜。我無萬歲萬歲萬歲啊！水芹菜，臭地肚味。你捌食過地毛毛菇捌食過地肚咩？臭菇，臭菇，sorry，臭菇。嗯，就係講你食過地肚，佢就係講地肚。誒，講彼个臭菇啊，烏烏的啊，細細隻的啊，伊咧臭味哈，成個彼個味的，你看呢？係啊，我細漢的時，我我也係掂人啊。臭菇掂人啊？嗯，也係掂人。我無驚我。即一半一半的善湯，佮一半屎的食物。呀！無通驚，加加絲絲。南南西南西講哇！真的假？安怎？安怎？一半善湯，佮一半的屎食，就愛食食食。你叫我食善湯啊？啊！我也是死的。我凊彩啦，活死都計。那是啊。I think 我就驚屎哦！伊屎就成個天啊！你是講到底我做錯下面去啊？老細，老細，你驚屎行嘅？哇！我唔知哦。你想看？你想看伊？你想看伊善堂都播伊時啊，伊佢跳來跳去，到底咧吹伊。 Maybe 彼个正糖我會食，特別我叫人飼我，我莫有家己食。哎喲！耶！安怎安怎安怎？較早時你時啊有影叫你揀的時陣，是正糖阮使食。你叫你囝啦，南西囝，你阿掂去喙食。我講啦，冇食到我驚小崩潰落嚟攪啊食落去，都冇就食那個你我把那個攪其實你驚是人唔使食。都冇講落嚟，按呢講緊使的物件，你倒落嚟攪食食沙冰面啊！咖喱哦，放啲西面哦，我知啲。真啊，就係講到戰糖了，我無幾個在糖啊。我 rumah panjang rumah panjang 你你你咪是講你真驚住的嘛對咯？你捌食過這日本啊？啊個啊納豆麵哦，納豆啊，納豆伊是成啊袋啦，伊是成啊碎麵啊，你伊伊伊伊伊黏黏的，啊黏黏的。納豆哈。啊，哦，佢哋我無無有死的嘛，特別呃。我就是講是佢都假咯。伊個成個蝦米人，我知影，伊成個伊成個伊的蜘蛛生，伊的卵過去，伊蜘蛛死，我叫個哇，my god！你好食啊！我毋知家己會放落蜘蛛，我就好死的，家己講超過10刀的蜘蛛就放落蜘蛛，我會死。Rumah panjang。啊！款物件你唔，愛款物件你唔食，啊！若是咧披薩，伊切咧 cheese 球遐一條，看來嘛是蜘蛛啊。伊遐個無像個絲嗎？遐個像個山樹林款啊，伊厚度無像。 OK。伊毋是，伊毋是講像個乜？咦咦。我把刀，rumah panjang 把刀做掉，你時候夾一隻蜘蛛咯。我死啊！我夾倒台咯。我夾我夾我厝的一早甲咱丟，我還去啊！你你做個見到予我佇拄啊，袂按怎過？啊，一到來是2017年吼，我內面彼個彼個 present 的 box 啊，我內面係彼個佇拄，我無毋是拄，是啊有影一早啊，彼個殿堂甲了下落去，我予你一盒，送予你阿 John 啊，送你的，我開起來是，啊，那個一步一步會使。我驚買亂，我開起來㗎啦，㗎啦去做天嘟看看神探。哦，我甲你講，我無驚，我無驚遐咧哭的，我無驚遐咧哭的。我看到咧佇拄，我過來欲死啊位，過來知影欲驚驚驚伊人來扶啦，反正我講。咩來？做天亮是水族館，甲白虎白咱邊頂有一間嘛，伊伊賣 reptiles 甲了的啦，閣賣虎的嘛。叫叫學仔會個食。哈，帶你人去看。哦，咪是大新世界嗰邊啊！無無無，轉都天陽啦。伊內邊都未搞。大力講頭前。哦，哦，大力講青年，青年。啊，青年那邊那邊嚇。嗯。青年個大陸那邊入去。啊，是是。欸，嗱對啦，因為這名等等。 Hello，hello，hello。名等等啦，每日都驚食。The only thing 我無食是攏頂個月講的彼個 intestine 的那物件我無食。哦，無食捌來啊，這麼說？昨暝我幫你食飯呢。咖喱啊。杜會咧，杜會。無。第一件。啊，你別項物件攏食過了啦，敢若無食，食捌來爾啦。 Then 我無食鹹的物件咯。無食辣啊！我袂食辣的。你食咱怎啊較喙生火吼？袂，我袂想愛食哦，我袂我袂。垃圾你無食咯？I mean 我對去馬來西亞時會食福建麵的彼物件咯，that's the maximum 嘛。啊！我你無食按呢啊垃圾啊垃圾啊啥垃圾？我最近我欲食哦，我最近我欲食過嗯，咖喱麵莫加鹹椒。巴巴順母。勁，真正鹹咯。真正鹹的物件都無食啦。啊，but 無啦，I mean sometimes 佮 friend 出去的時，伊人 other Malaysians 啦，伊人講無鹹的物件，伊叫我 try try 了，我本是我袂食咯。本是上辣。 Wasabi。嗯。 Wasabi 有啊。 Wasabi 我會食，wasabi 我會食，because wasabi 伊毋是真正鹹，伊是 more than like gassy。嗯。我我第一暑假咧，我食幾包，我記得著我是規桶規頭腳。 Wasabi 食幾包啊？嗯。嗯。 Wasabi 食好食。但係我這邊買啊，逐逐擺伊有予的啊，幾若包幾若包，我共伊講我買兩包。炒完我講。哦。我講上了我了我食按呢做一隻。我本無喜歡食無煮的物件，所以我無喜歡食壽司的。你在伊樣，你在你去這個 sandwich bar 啊，這邊啊，你買啊個麵，啊個 rose sauce 啊，加這個 prawn 皮啊，嘅落啲啊。啊。你講我買 rose sauce 講我下 wasabi 去。有。人笑嘅。係咩 rose？ Rose sauce 啊，rose sauce。 Rose sauce 是 Worcestershire 嚇。啊不，唔是係你啊，唔是 Worcestershire。你就係 cocktail sauce 啊。 Horseradish 啊？唔是唔是，cocktail。哦哦哦。啊講你嘛係啊你。 Cocktail 咪是有 horseradish 但係本嚟。淡薄呢，horseradish 我本會食，我本是 horseradish 食甲這個 sausage 是第熟的。嗯。加加有吧。啊，攏知啊，成日講話阿毛人經濟物件。你食講來啊？阿毛人無食海參。食對。阿毛來人啊，冇食白來啊。有的北來飲本食的，但是講較濟咧，毋知咯。淡淡的物件較無物食，半淡半焦的物件較無物食。伊啊，伊咧食焦焦焦，啊無是食淡甲淡淡湯的。樣樣無喜歡食淡淡物件。哦，我知，樣無喜歡食食菜叉燒。 Tapi tapi 我做 B tapi 樣無食。我做 B tapi 你會 suka 食你的海參 right？你會 suka 食你海參啊？你亂啊！人鬼。伊人袂 accept 我人的 soup 按呢款的物件咯，人看咧正像垃圾的水按呢款啊。哦，應該樣的樣的樣的。是我人按怎的，我人用 stock 來煮啊，伊樣是按怎的？你看伊樣伊樣煮湯啊，伊樣是按怎？伊樣無加規鍋的 stock 來煮的嘛，倒淡薄啊，攪水料個切切落去了好了，慢慢可以。我人毋是啊，我人是骨頭個了沉沉落去啊，無無夾起來的嘛對。欸，我跟你講，當今一個興啊，in the US bone broth 啊。bone broth 一隻興啊，就是上個人當人煮湯，當今咩興啊，樣成日就是拍廣告啦，一 healthy 啊，啥物 bone broth，因為去看啥物是 bone broth，bone broth 就是個人咧是當人咱沉湯滾湯，就是 bone broth 來，伊個滾一滾啊，嗬，咧伊會伊會伊會蒸啊，成日啉湯啊，可能成個啉茶呢。嗯。當今隻興哦，當今物個會曉咱滾的錢。嗯。是啊，反正係歌內邊的嘛。一講你經食。係咪來？我經食。經 in what sense 經啊？無食有的物件，若是無食無 suka 食。無 suka 食。臭臭無愛食的。我無 suka 食的物件，就是我這個物件我無食啦，豬心我無食，豬豬的心啊，豬的啊。豬的 pancreas 我無食。我毋知 pancreas 啥物來本啊。豬腸。哈，但我攏講愛問臭豆，問問只講臭豆紅毛話叫啥物？臭豆啊，無 petai 啊，紅毛話叫咩？哈，petai 哈。 Petai 都紅毛話的，紅毛就無食 petai。啊，無紅毛話咩？我 don't think 有啦。有 pate。 Petai petai。無啦，petai 無紅毛話，because 啊，petai 啊，這邊就無按呢按呢物件，紅毛倒落有。伊有 scientific name 嘅，tapi 伊 scientific 紅毛。哈，scientific name 有，tapi 伊無紅毛都無無食 petai，按怎叫有 petai？等我揣，樣叫做咩？啊，bitter bean, twisted cluster bean, stinker。 Stink 啊，stinking stink stinking bean 啦，tapi 這個都毋是伊紅毛名，這是我人講爾，我人講賊，我人共伊講 stinking bean 啊。 Cluster bean 喎，twisted cluster bean, bitter。 Tapi 這是無紅毛名啦，because 都無人食的。 Pakya 叫做 Pakya。捌看過按怎號名伊咧？臭豆就毋捌看過臭豆。哈。臭豆就毋捌看過臭豆。我有一個 question，白茄是伊个，白茄是伊个伊个 scientific name 來。嗯，意思咧就是拍鏡，伊一條一條豆入來拍鏡。伊山來的。拍鏡。我不拎，我會記啊，不打英文會記啊嘛，每日你你不不打阿莫叫咩，就拍鏡咯。嗯，拍鏡。誒，阿莫食泡沫啊？有阿莫食。然後我講咧，啊阿莫樣食啊，recently 講食啊，誒對啊，係咪好啊？啲地椒。阿莫阿莫叫做 bitter melon。對。唔是叫 bitter gourd 咩？啊，bitter gourd 是咪叫 bitter gourd 咩？ gourd 是咱人逐個講叫 bitter gourd 啦，特別伊人阿莫你講講 bitter gourd 伊毋知蝦米來，伊人叫做 bitter melon。哦。嗯，伊人袂曉。你我有時問 bitter gourd 伊人講蝦米來啊，到尾時我知得伊人叫做 bitter melon。對對，加你成個 winter melon。嚇。都無意義嘛。係咪叫個啊啊幫廣告咩？我講人變阿毛個狗，人叫別個國人袂曉聽，加加名 bitter melon。你一個係咪咁樣經一個就講魯？哇！我我經無食烏雞，毋是？啊，無食烏雞啊！你個記？伊講白咧，拄到煎烏雞，我會使買煎烏雞、煎白雞。對對，我我二哩要食，你講啥咧烏雞上加上加食烏鴨呢？是咯是咯是咯，我本是無食烏雞，我本是無食。烏雞是雞啊嚇！叫烏雞啊嘛，毋是雞啦，哎呦！烏雞叫烏椒，烏椒。伊烏雞上加有烏魚肉安尼，烏魚肉安尼，所以二哩看了二哩。伊會食二哩嘛？是毋是甜甜的嚇？灰灰的款的嚇，重灰的色的。哦，OK，有一個有一個物件，有一個物件我無食。啊。白鴿屎。啥物來？白鴿屎會食咩？白鴿屎啊！人人人查某做月的時啊，伊人拿白鴿屎來點啥物物件，毋知有點咩的。啊！真正吉利嘅，真正吉利嘅。來了。白鴿屎。來了來了。白鴿屎。咗佢咩會？愛得一個，愛白鴿屎是 OK。見見梅，大媽都梅桂話，玫瑰人隔離啊，都冇得梅。一講。係咩梅？咗係咩梅？你咁樣食，你咁樣食啊？規地迄個啊烏雞肉呢？還是咁樣食一頭薑嘅白鴿屎？哦，白鴿屎咪就是無食了的，一來我食吉利，屎來嘛，你食。無，大媽嗬，白鴿屎，頭薑嘅人嘅屎。我我吉利，我人是一半屎甲一半。正講，大媽是善糖，善糖加屎河阿轉經阿轉咁伊咁運隻屎咁咪嘅善糖。跳咩善糖？我喺度。係啦，其呢本啊，我今日滿團屎本啊。誒，個個挪肯人啥是無見到過，個挪肯人幫光幫光無見到過。啊，OK，佢幫，啊，我無咩時間，都無咩經濟啊，所以近靠梅。個名長長無見到。咪可以經上個上個上個學厝邊的學吹雞。你甲外吹雞的，才講講我外吹雞。規子起來變咧福建比較吹小命。我就講我無是甲食鹹的嘛。嚇！你食一碗係鹹咧？我講食一碗，一碗鹹我一碗會使。毛毛菇。我吞西。毛毛菇，出去食那個咖喱麵，係鹹幾罐落去。耶，嗰啲哦。誒，等我，等我你講，等我你講，你今日食幾碗係鹹的是 up against what 啊？一半會使。善堂，善堂，善堂，你講我講下，善堂講伊做錯下面物件，無人愛食伊，根本食屎乜乜食。誒，OK 啦，講泡湯物件，要吹較泡湯物件就無食誒。啊，有人食啊，真濟人無食啊，誒，你垃圾。我食我食，專無食啊，真。有人食啊？我食。我無食，我毋捌食過物件。大家講啊，你你你掠一隻物件來 slaughter 了，你叫我食，我毋捌看過的，我我我毋敢食。你毋是先食啦，你就攞平常啦。啊，我毋敢食。你毋敢食。啊，講牛肉攏正就是攏無食牛肉。我rumah panjang 無食。哦，你無食是你爸人講的時候，是你無食無是改變。我無，我爸我爸翁講的時候。啊。我爸觀音，我是觀音媽，我予觀音媽做客囝啊。我無食。了了啊，就淡仔就住就哦，對，這個咯，食羊肉的是是。南西。羊肉我阮家有。哦。臭豆腐。哎呀，我袂打下臭豆腐，我頭臭豆腐哈。臭豆腐好料啊！我袂，我我我一落 kilometer 我就我就要等走了的，我袂著臭豆腐。我愛食落去先。唔係，我冇買食落去。你煎到你喙內面先。係我有幾毛種啊？No no。好食誒，佮你講。我一禮拜去食間，等等等等，比半比半。你會啊？我學我學，你是個隻人講食，伊味只臭啦，我就味。特別你煎你你喙啊，做咩事整去買呢？做咩事做你愛食起咧？毋知伊伊伊味著伊是有影臭啦，特別食落去是無彼一種按呢臭的味的。伊臭是按怎臭？啊，死我袂曉 describe 你伊的臭按怎臭。臭西味。我杜杜我那時是杜西的味咯。哦，龍膠的味。對，怪你西甲。龍膠味啊！無臭豆腐有分兩種，一種是糊的，一種是煎煎的。糊的誠臭的，煎的啦，食煎的。煎的較好食，煎的好食，糊的誠熱哩，糊糊的你食的味道你覺得啊，這個感覺我哋臭的是台灣的無按呢臭，中國的真正臭的。中國佢毋知用咩煎啫，用洗嘅嘅嘅臭煎啊嘛。無啦，臭豆腐是上加。你叫翁某食榴蓮按呢啦，你食榴蓮你閣芳嘛好食嘛。Tapi 你無食的時，你若是無食，你去徛佇那邊味人食的時臭，你知無？食著是好了。哈，你你家己莫食啊，你 just 徛佇味人食啊，actually 誠臭的。但你若是食了是就無臭了。你知毋知啊？我毋捌食過臭豆腐的，我毋捌味過臭豆腐。臭豆腐，臭豆腐你誠歹食，特別你食食落去是誠熱哩，特別你閣誠堅持食伊，我毋知。啊，誠好料的。我食誠臭，你食味時，你欲食落去時，你欲想愛食閣莫食，愛食莫食，你一道食落去你飽吼，欸，你感覺其實閣怪怪過癮。無無，愛換彼个伊的甜醬。啊，伊的甜醬對。你講叫我做咩？啊，John 上個人食 blue cheese 按呢啦，你你你無食 blue cheese 的人，你味著彼个 blue cheese 本誠熱哩才會嘔呢，對。你食 Stilton cheese，Oh my god，好食。啊，你你食落去啊，I think it's getting used to，大家你你慣勢慣勢食，了你愛食，你無慣勢食，伊毋是get used to 彼个 taste 呢。 quiet 去咯，一點。哈，我覺得你 suka 無 suka。我食了食啊濟道 blue cheese，我阮食袂著，我我無 suka 食，我食啊誠濟道。Sometimes spaghetti 有，sometimes 倒有，sometimes 洋放的 salad 有個了，我袂，我就是無 suka 食，伊味素。哦，你係咪個 cheese 卡？你講我猜對了。你係頭姜的 blue cheese？係咪係咪係咪？頭姜的 goat cheese 還是一頭姜的 blue cheese？我加啲。講 goat cheese 加 blue cheese 就是 goat cheese 加無按呢食力啦，無按呢無按呢無按呢重味啦，blue cheese 有呢個重味，一個這看到講，這講南西一個味著羊的彼个味呢，伊嘔啊！我用水沖，阮沖袂落去，就是嘔出來啊！你捌食過南西？你捌倒來是我我我做 grilled goat cheese 予你食，好食。欸，是我佇你面前嘔，你莫起哄我嚇，我講變成啊！我我 control 袂著嘔出來，莫起哄我。我共你講，古早我翁本講伊無食的 goat cheese。伊隔了 cheese 食，goat cheese 無食。然後我人做彼個 grilled goat cheese，伊食落去都毋知。哦，可能毋知 OK 啦。嚇。會變。食個食了無要緊。我是個食 goat cheese 是個食 goat cheese 味。南西我講聽完正啊，有一間賣 ice cream 的啊，伊有賣 goat cheese 加 honey 的 ice flavor 的。哎喲！好食。專門食啥物事？啊？好食啊！好食啊！我剛才有 testing 嘅，但我未冇食過。 Cheese with ice cream 啊 Goat ice cream with 特別個有你 clover honey 摻掉，好食。哎呦，嗯，按呢 complicated 咧，做咩 ice cream 按呢 complicated 咧？就每一隻是專一出名嘅 chocolate 來嘛，伊是賣做 chocolate 的嘛。แล้ว伊伊伊開一間 ice cream 嘅店，咩是專門賣，看真正 unique combination 嘅。伊成日要賣啊，要賣Thai curry ice cream 咯。แล้ว啊，這 unique 嘅是炒咩？basil 加 pineapple 誒誒，這個啊 sorbet。你好似係。梗係奇奇怪怪嘅咯。嚇。嗯。阿媽講暑假食臭豆腐是蝦米嚇？我暑假食。我不暑假。我就，我攏 try 好嘅，伊彼個臭豆腐攏配加彼個金雞本誠好料嘅。小小玲玲，小小玲玲。無，伊規個酸酸啊吼，伊成個含過伊的，彼個臭豆腐的一個毋知啥物味，你食落去誠好食。哦，OK OK 你 try OK。看，你等我 try 看。我嘛毋敢食金雞啊。講嘅講嘅總不是敢食金雞。你後母娘娘經食麵？啊，我母娘娘經食麵來問看。啊，你無是敢食咩物件？啊，我知，毋是，我想啊。你無是頂到是無是敢食 creamy 物件啦，白白 creamy 物件都毋敢食。當今較簡單吼，你頂到你當你當今究竟食咩物件，個無是敢食咩物件？你我都講，拄拄只拄會冷咋？拄灰。耶，加落去成個是 rubber 呢？成個 sponge 呢？佢你話點我毋敢食？拄灰我成個毋捌食過啊。有的人番仔肥啦，有炒呀，番仔肥啊。哦，因為是成個係淡薄成個咧海苔啦。無啦，海苔加零加零。一隻咧？那啥？sponge 咧？sponge 啦，你加落去。你番番仔嘛，哪有煮拄的？沙拉，沙拉。最記得，煮啊，番仔。講嘅啫，process 未掉。我講是好笑嘅吼，我真來自，我真來自台灣囝去彼個，你彼個布甲波衫的彼個布甲波衫的檔，買粿食嘛，你爸攏是波衫蚊嘛，你咪，你我囝行一看到 ayam penyet 咯就，人哋笑 ayam penyet 咧，伊講媽咪，你看，你看彼個。伊伊毋知是啥物，伊毋捌看過，伊頭先看 ayam penyet 咯。講我講啥物物件？你彼個卜，伊講真大聲就。我講無，我我真緊因為番仔咖喱我到彼邊㗎。我講毋是毋是卜來，毋是卜來，按呢款是筆咯。哎喲！伊我講毋是卜，我講毋是卜啦，伊講伊講按款是筆哦，伊講講紅毛，伊講彼款是筆。伊筆是紅毛，伊講紅毛話，就卜不是講紅毛話。你我較緊，我講毋是，彼個是假來。一緊拖走，我驚予人拍我就。好彩無講 B A B I，唔使。哦，伊未曉過，伊閣未曉過，伊會曉會曉講比較識解嘅嘛，你識解。你做咩解？啊，你特別解講，無這啊，哈咪哈咪哈咪芭比，這是 chicken baby。我毋敢講，係芭比唔介意，講芭比又死咯。啊，該sensitive 咯。轉轉。啊，轉雞卡，啊雞卡，雞卡咧，我是個食女女滾個女女咧，我不是個食種咖喱咖喱。嗯嗯嗯。雞跤阿無人無知啊，真少阿無人曉知啊。雞跤我敢若食彼个泰國講鹹酸酸啊。啊，做 kerabu 的。啊哈哈，我食彼个爾，了彼个逐擺煮，彼个叫咩豆油肉啊，了無食。啊，伊規个因為伊看著伊規個烏烏按呢款條啊。哈，一個一個是海的啊，啊，像這裡可能海的啊，用叫廣府話叫海蜇的啊，叫咩？海蜇。海蜇。啊，我無食過呢。你食咩？海蜇無聊。 Jellyfish 啊？啊，jellyfish 啊。八神木啊，八神木。我毋敢食，我看看爾，我毋敢動嗰啲。欸，咖喱咖喱個醬。無聊係咧。大媽住住講 suka 食雞皮，欸無雞跤皮，住住 suka 食。我 suka 食無。阿媽。哦。哦。泰國的泰國無 suka 食。泰國的雞跤皮。我 suka 食烏我烏的。我 suka 食，我 suka 食伊碎碎，彼个做雞皮。你知按怎雞跤皮做的哦？我知用喙拉出來。哎呦！對對。是查某教咧咧。係咪？剝剝剝出來哦。無影啦。係我等於說驚驚。你我驚是，所以講食久無食。欸，恁這咱嘛是看著啊，爸爸爸有賣彼个雞跤一百哈，咱去買雞跤，咱咱對來滾學到。我了啦，啥吼？滾。這邊啊，雞跤燜燜遐香菇。哦。這邊雞跤就貴，你知哦？是咩？是咩？啊。是咩是貴？貴呢，because 毋是無人愛，無人愛就是無無貴啦。了。你住佇檳城啊，你你去買一磅的雞跤，一箍銀爾對。這邊啊，一一磅的雞跤啊，about almost 5磅咋。嗯。啊，你看就貴。貴喎。5磅 about 25塊較低啦，較低過這個物件敢若是予唐人食較貴。啊，毋是這邊的唐人，毋是這邊的唐人食。人買嘅了。彼个彼个中國的人買規个規个 container 轉啊，你知哦？去去咧雞雞雞跤甲了舉送對中國，但所以這邊雞跤四百貴。雞跤人有買的，當今啦，咱閣佇 market 閣會賣哦。嗯。特別無貴啦。這邊是中國舉對去賣這邊的雞跤呢？伊人彼邊 high demand 啊。哦。所以伊舉甲了，collect collect 了，係一個 container 送對去。做到這邊無雞跤食，你看死個面。哦。 container 雞跤就自己跤落來哦。對啦，你知英國偌濟偌濟偌濟人食雞無食跤的哦。好啦。無食跤，無人愛。 KFC 咧，咪講咧，按呢是，湯啦無食。誒 poultry 的。雞跤滾湯。伊人若是伊人若是 start 食爾，咱咱若衰啊，特別伊人閣袂曉食，予中國人做衰。伊差嘅價值觀念。啊！伊人舉規 container 就想，逐逐逐想啥物事，伊雞跤按呢貴一貴，我想來想去想袂著，到尾是袂 tahan 去問彼个賣雞跤的人哦。到底你雞跤按怎呢？按按呢貴？了伊共我講，中國人來啦，伊賣雞跤，伊講伊講共了寄對中國，我寄做物？伊講伊人買規 container 對去，人人就去做物件食。哦。就是愛好做真好食。我毋敢看雞跤本的。來了，好勢了，好勢了，來了，好勢了。無無無無無，honestly honestly because because 咱逐擺直直講雞跤，我腹肚已經有 goosebump 起來了。哦，但係我真正驚雞跤。等陣我問。你欲食無記的雞跤咧嚇？還是欲食一個杜關？啊，我我經提出檳城福建。袂，我真正我真正驚雞跤的 shape 係咪？敢若我看我本袂。哦。 Even though 我啥捌擼啊，我無 visualize 啊，but 我聽攏人直直講直直講哦。我記哩啊。 Then 我本已經真記哩啊，我會 goosebump 的。你啥物事？啥物事？你按呢驚雞跤呢？古早你細漢的時予雞跤拍著。無無無，伊是伊是應該雞跤啊，伊也是煮了啊，let's say 像啥點心咧，反正叫一個雞跤係佇咧冷的位啊。你無感覺伊的雞跤真正像個囡仔的咖喱呢？伊按呢款了，做咧這邊閣有說咧，像啊山咧，款啊蓬蓬咧，款。對，了伊像蓬蓬啊，我就見你我唔敢講囡仔的咖喱呢啊。了，了你食雞跤，你閣著欲加伊個咖喱一支一支斷啊，你加開出來嘅咧。 OK。鴨跤咧，鴨跤，名長長，鴨跤咧。鴨跤。像我無食，個咧。鴨跤我無食。啊啊名長長，啊杜跤咧？個咧無食。特別杜跤你無呢記哩過雞跤啦。袂個了像，even though 說講啥，伊的湯內面有放雞跤，還是啥物跤，我本袂 accept 的。哦，了你湯就莫啉去啊，還是你莫看著不要緊？我毋知，有可能 maybe 我會啉咯，but if 我知知了過後，我是袂啉的咯。哦，所以 even though 你無看著，本可以共你講這是用杜跤。對對對，我袂啉的。你看這是佇啉就伊個意思來頂，你頭對。啊，你嘛是無我到遮，我是我家手啊，你閣看著佢個雞跤，同阮是上個人手，可能按呢款掉的嘛。對啊。錯都無食啦，杜跤錯。無無無當的。你無食哎喲，杜跤錯好食啊，袂曉。你這個啊，這個炸杜跤好了。嗯啊，我閣想到一個物件，我無食咧，金瓜。金瓜啊，我本無食，嗯，我本無食。我無食，我無食。我是教哦。金瓜炒海米好了。哦。金瓜炒海米。我垃圾是果子來，所以無瓜。垃圾是果子，抌晒咧。就來炒個炒飯咧。金瓜炒飯啊？伊金瓜哈，金瓜佮紅基本上啥都 family 的，我無食。金瓜湯咧，pumpkin soup 咧。無食本呢？無無食，無管啥物 pumpkin soup 啦，pumpkin cake 啦，pumpkin pie 無食個了。哦，pumpkin pie 無食啊。 tapi 夾來 bake 伊是較好食喎，較甜哦，bake 夾去 bake。耶，賣按怎形都賣食去燒了參白飯好食哦。參雞粿啊。啊，olive oil 燒就好食啦，敢若 olive oil。耶，我無食你本，我我我本是甘願吞規碗的餡，佮賣食。你家己問家己先。哦，這邊我。免啦，免問我啦，免問我啦，問我就我我咪為你看咧啊！我我煮我一個我家己 start 的我那個 family 的 Thanksgiving 的 tradition 啊嚇，就這樣啊。嚇。 pumpkin curry pumpkin soup 我家己做呀。嚇。了，你在 pumpkin 一隻 pumpkin 的 puree 啊，你在做。知。誒做派的 pumpkin puree 嚇。知。我拄米我拄米牛奶粉啊，是我下的 pumpkin puree 去拄米啊，拄米啊是我下 coconut milk 下椰漿啦。嚇。椰漿你煮的像牛奶結結的款咯，了是加下啊芋糖落去，欸芋糖，下芋糖落去，海海電下你敢食？唔係。唔係，無管伊擺那邊係唔愛食，我甘願吞晒莫食伊。真係吉利。唔係唔係唔係，我無食本來係我買。那是 rose 是直直食，還是叫 rose？無，總之擺那邊搖係我無食。欸，了了係果子咧，pumpkin seed， pumpkin seed 咧。瓜子一般時有食，無直直食。嗱，出賣家己。果子果子是 sunflower seed 咩？無像，無像無像無像。 pumpkin seed 有 pumpkin seed 嚇。白色的果子。果子嘛。哦，厝邊啥物事你莫食 pumpkin 呢？毋知無無甲食。哦，一個金瓜割對頭。有啦，你垃圾伊有一當味啦，有影是我本無講就是家食。對對，我我我知有味。正個咱咱咱無是甲食木瓜。我無 suka 彼个臭囡仔無喜歡食木瓜。臭黏黏的味木瓜。嗯。但是 fresh 是厝東摘，佢連厝外口整出來。無有的有的木瓜無味，有的木瓜臭黏黏的味，especially 彼 Hawaiian 的木瓜臭黏黏的味。講。是的，我食一個 BB。有啊，咧 Hawaiian 木瓜是粒的啊，臭黏黏味的。黏黏味啥物？ BBQ sauce 有咧，臭啥物？係咪奶奶味？奶奶有味嘅咩？有奶奶味啦，奶啊，就冇奶奶味。唔是啦，巧克力那味啦。唔是啦。有格林那味，咩嚟？唔係啦，可能可能有有可能有有格林啊會曉聽的。哦，有啦亂咧。我你講伊格林嘅味是啥物味？到底是格林經啊，唔是講只只格林有味嘛？格林味是也油。唔知有一個味啦，你叫人叫做格林啊味，我都袂曉。是格林啊味啊？啊，個你 gingerly oil 的味安尼啦。哦。你呀？我覺得阿 John，我拄著你的時啊，我去買食去買一粒木瓜，有奶奶味，我予你食。我食太實在喎。我哥無食木瓜，我哥無食。我真正喜歡食木瓜的人的啊！我第一喜歡食就是彼個太平的瓜厚厚的。哦。啊，食食的。木瓜好放屎。我真喜歡食木瓜，特別啊，unfortunately 啊，住佇這邊。我對是我輸幾若條啊。這邊一粒木瓜，一粒木瓜7箍，你知哦？7磅，所以7磅7磅。邊的這邊的你買買，這邊的你家己你你你。你家己啊？你你袂少食哦。你趁知啊？這邊，這邊我閣無看著木瓜個。我有買，特別一粒7磅，了買食開落去食奶奶味的。哎呀！哎呦，知袂使講上久，你我逐晚逐晚我冇10 minutes 無 record 住。所以我看這 time 你是過啦，因為咱個節目夠經濟啦，攏人個了，哎呦。翹家人不人喙。我無。那壞喙雞。壞喙雞，但我講咪記啊。翹家人不人。翹家人不人喙，胡喇嘛雕雞。哦，過一個過一個去去食身軀往底喙。啊，當講甲問。你較會明白。去食先往底喙啊。啊。哦，但我講阿咪鋪鋪阿咪。頭驚人鋪人喙。頭驚人啊！頭驚啦，頭驚人，無理人啦，無理人。驚人。吊酒嘛來啦。頭驚人，啥物鋪鋪人喙啊？鋪啦，鋪嘛是鋪。鋪人鋪人先。鋪人喙喙啥？鋪人喙。哦，頭驚人鋪人喙。你後尾加一句，胡喇嘛雕雞。胡喇嘛雕，胡喇嘛啥物來啊？胡。胡喇嘛是一隻魚。咁冇魚啊？冇想啊？冇啦，胡喇嘛，胡喇嘛。胡喇嘛嘛胡喇嘛啦，食飯魚的胡啦，你個雕雞嘛。臭糊。誒，莫講啊，莫講胡喇嘛食飯魚，當見胡喇嘛貴啊。啊！你食胡喇嘛，阮袂無通食。胡喇嘛，啥物事人講胡喇嘛飯魚糊，胡喇嘛無 taste，伊無無味無素的。哦。啊！你買胡喇嘛來煮啊，你就愛加遮濟物件落去，予伊較甜，予伊較鹹，予伊較味，予伊有味。啫。煮成嗯。哦。啊！咁啊，講臭味物件嘛，上次頂一晚嘛，教我就是後尾又往煮彼個鹹蝦。哎喲，我暑假咯，鹹蝦，得落攤未？鹹蝦。係咪來？林巴林巴，媽咪啊，咪是林蝦鹹蝦。蝦仔雞啊！鹹蝦是無鹹蝦，佮蝦仔雞無相，你知無？John 啊，蝦仔雞啊，蝦仔雞會食 raw，袂免免煮，鹹蝦就愛煮。鹹蝦較白。咩來？鹹蝦、鹹蝦、鹹蝦。伊是蝦，也去生，可以 ferment 啦，可以可以可以。哎呀，馬拉加味哈，蝦個哈。毋是，彼個是蝦仔雞，無，彼個是蝦仔雞，馬拉加的蝦仔雞好了。啊，鹹蝦是廣府人食的，蝦仔雞是福建人食的。同款的哦。無物相。哎，這個人買是啥物來？人買是蝦仔雞來咋？哦。紅的鹹蝦較白就意思。啊，鹹蝦較白啊。蝦仔雞，蝦仔雞人也去炒肉的。鹹蝦我就是炒三針肉啦。我。哈你食了啊，舌本吞入去。啊，好食咯。啥物物件講啊？講講講咩？你記得你嘛講啲媽咪教我煮下咧，蝦仔雞哦。哈哈。你你媽咪來，你叫媽咪做落去俾嚟煮啊。無無，我驚過我，欸，我欲想食食久了，我想食食久了，是講我毋知按呢一樁一項款，我毋知佗一項款嘛。因伊是佗佇 Filipino 的 section 呢，我去看。然後我我我有餐別啊，叫啥物？係啊，嘅佗佇Filipino section 叫啥物名？因為毋知，我可能翕相片予你看。啊，好好好，感謝。 I think 是 Filipino，我毋知，我就去看。怪怪芳阮就咋？上嗰邊，上嗰邊。真芳咋？伊是蝦仔雞啦，你講。因因紅嘅就蝦仔雞來咋？你講鹹蝦。伊淡薄恢復色嘅鹹蝦嚇。啊。伊淡薄恢復色嘅咩？鹹蝦較無按呢，較無按呢紅，也無蝦彼个紅殼。哦，這係食嘅定？無啦，紅殼來啦，紅殼無。食嘅是是買隻油的啊。啊，對對。哎喲，好了，我有，我先有，我有。那那那妹，你到英國？得落買買啥物來？買嘛。你我媽媽等下係係啊，其實伊是伊是白的喎，真正真白。啊，鹹蝦來啦，白的鹹蝦來。差不呢？你講真真真熱真細隻的喎。得落買，得落買。啊！我當人店啦，我我等下我問我。叫啥物名？翕相影來看，我我去揣。欸，我看到隻一裝。含啊咧。你說講伊按怎煮的？伊煮啊咧，伊去買啊咧，伊伊煮雲吞麵淡的啊，伊下下淡薄予伊甜。哦，按怎雲吞麵？我你是麵，你成日攪雲吞麵，是你下淡薄咧，下咧鹹蝦落去啊？可以可以吞下甜啊！我攏食食淡的，毋是毋是遐个，毋是遐個淡半淡淡的。伊伊伊，哦淡的，哦你下咧袂袂臭下味咩？袂啊，甜哦，湯湯好了。鹹的啊，這隻鹹的咋？這隻鹹的喎。沙拉骨。你下你下淡薄落去，爾無去規包的啦。你伊下驚下驚，佢噗噗噗看著。會啦，你攪伊哦，舉來拉拉拉了，熟到。哦，彼个彼个毋知毋知想著啊，當今無幾個長啊，一个彼个名長長，伊看你下驚下驚，伊看個無個長啊。哦，驚雞卡。阿 John，我知你買白的白的就是白的，就是 Korean 的啦。這是紅的。我買紅的。欸，講這個紅的啊，印度尼西亞本有出的哦。我聽到講你講我買開彼個粉咩，你轉啊，過過來是印度尼西亞的。係啦，袂使食的，你袂使食，你食了後你開爆炸，砰規死機啦！袂過啦，我食，我想講。啊，袂使食的，我捌著過。哦，你講你講這我想著，古早啊，我少年的時候，真少年時。我想著這个、這个、這个誠好笑的，這個好笑物件。有一个查埔，伊伊伊逐擺欲叫招我出去，所以伊佇馬拉加來。我講會使，你你買予我馬拉加的彼个啊蝦仔雞啦。早餐。哦，OK。了你寄予我，伊講 OK。我講了我共出去共你，伊講 OK，寄來，伊載六罐予我，還你食。哎呦！哇！哎呦，爆炸！六六罐！哎呦，臭死去！哦！六罐六罐的木炭 explode！砰砰砰砰砰！哇！成個成個 firework 按呢款啊，下下個的 firework。哎呦！一路食啊！臭死啊！一路一路嚇！你解除咯？有啦，真係有啦，特別我 feel 到歹勢咧，規間規間對個對個啦。欸，特別你彼个啊，欸，是毋是？欸，金加禄是毋是？金加禄是毋是雲南名？哈，金加禄啦，金加禄係寄來啦。金加禄。頭先你是叫金加禄嘛？你講你下下面媽下面下面媽咧嘛？啊，含蝦。含蝦含蝦。含蝦啊，含蝦，含蝦嘛講好話啦，你講講好話咧，含蝦。啊，那聽甲林蝦去啊！冇啊，咱福建人叫含蝦的，叫含蝦，毋是叫含蝦。咱咱照過來話咧，是變做叫食含蝦，含蝦叉林蝦，毋是含蝦叉啊三針八，三針八。好食好食，啊無等陣我趕快快講個 recipe 啊，就袂少難啦，OK？啊，無看便當攞個 complain 啊，啊，咱若是欲接你講咧吼，我錄音的閣有試過閣閣錄一道過去邊咧福建的的網頁去看其實。了，啊，伊煮的時候啥呢？我是啥物咱拄物啥物啊？拄物大粒蔥了，哦，番椒。蒜頭大粒。蒜頭大粒蔥，拄物拄物拄物。係啊！你愛番椒較落，你係較早係番椒會使共你炒咯，一片一片番椒。了時芋頭薑咧吼，咱係芋頭薑的誒，彼个含蝦，係你去真正都炒炒炒炒甲欸哇，真正芳的知炒炒芳的時，啊啊，浸過水，浸過水那個係肉啊，還是肉先？無啦，拄物肉先。啊，拄物肉，拄物肉，了時，咱係定啊三鍋水落去，係淡薄糖，應該是免係鹽的，because 是夠鹹的，含蝦食鹹的。欸，糖一。好食咯，好食！喲，食氣我食啊！喲，我當個想食。OK，各位聽眾，下禮拜再見，拜拜。喂，特別嘉賓咧是啊啊王母娘娘後尾一邊，叫做 iPad，然後閣有啊 Rumah Panjang，感謝。拜拜，感謝。然後閣有啊 Belacan 雞，感謝，佮 Belacan 雞肉臭豆。無講。大媽講，欸，大媽是是講咧，你你嘛是無講啦，特別伊是人 mention 就一道嘛臭豆，身份證頭。然後閣有啊芒光，感謝。感謝，拜拜。你今日朋友未請未？我未請過，無得5點幾呢。哦，咱個其他人別講講啊。係啦。欸，我就聽喂。欸，萬光搬厝啦，無共我講啊。我何轉仔啊嘛，轉播你講啊，我個係小英個。好啊。哦，sorry 媽咪。咁樣叫佢，咁樣叫佢，無就。 OK OK，我 WhatsApp 然後啊，閣有阿韓，咱感謝阿韓。啊，拜拜。然後閣有朱比雞，毋是哦，朱比。規隻狗壞喙雞。哦，無啦，南西是壞喙雞哦，我是個朱比。感謝感謝大家。含一碗，你是個蘑菇。感謝，拜拜。第一步。金喙王，無咪。是啦，我是壞喙。我是毋是西加彼个神堂經，我家己死咗。講唔出。แล้วก็有加工，感謝加工。拜拜。一個驚雞卡的名等等。 Thank you, thank you 大家，Thank you John，拜拜。你過來參觀啊，next time 啊。 OK OK，Thank you。歡迎歡迎你來檳城福建，我買我買逼你食健康。OK，各位聽眾，下禮拜再見哈，拜拜。拜拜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 。哇！哇，John 啊，你了了，那再講一間啊，係咪？無毛毛菇。困了。阿 John 啊，你去食，阿 John 你當我食糜啊，看你欲去食第二天啦。我八個八個無食，我頭殼夾夾帶欲長會。熱啦，你幾度？啊，是熱是無講就熱，是講我垃圾。哇！我頂頂幾支熱咯，三十。你嘛叻，你嘛。你比往真較熱咩？熱。 OK，我走了。袂使走，慢慢我去困了，拜。拜拜，去困啦，拜拜，拜拜。 2 weeks 啊。伊人毋知 good good 啥物啊啦，伊人是 good morning 或 good night 或 good afternoon。後禮拜六啊，毋是下禮拜六，後禮拜六，禮拜六閣一禮拜。 OK。 OK，拜拜。拜拜。拜。